แต่ว่าแม่จะเปิดเบิดจกโลกฟ้า ให้หนูแก้ชื่อจากหลวงลุงอ๊อดเป็นชื่อ หลวงตาประการ หลวงตาประกรณ์ เมื่อจู โอ้ก็ พระครูโพสาภิวัฒน์ก็เป็น เปลี่ยนเป็นหลวงพ่อประกรณ์ หลวงพ่อประกรณ์ หลวงพ่อประกรณ์ปฏิบัติเพิ่นนี้บารมีเพิ่นหลาย ไปอยู่ไหนเพิ่นสิเย็นกายเย็นใจ ไปปรารถนาในสมปรารถนา ที่วัดถ้ำผาแดง เวลาร้องให้เอาวัดระฆังญี่ปุ่นออก ธิดาลาวได้ฮับโจทย์หนักก่อนที่จะออกจากวัดในมื้อนี้ แม่เพิ่งพ่อภูมอบภารกิจนี้ให้น้องก่อนที่จะเดินทางกลับ สวัสดีสบายดี FC แฟนคลับของเจ๊บ่าวลาวทั้งสองฟากฝั่งแม่น้ำของ FC แฟนคลับของน้องธิดาลาว ลูกสาวของพ่อภูศรีวิไล และก็ลูกสาวของพ่อพ่อแม่แม่อยู่ทั่วโลก ก็ต้องขอทักทายสบายดีกันมา ณ ที่นี่ด้วยท่านผู้ชม เรื่องราวมันเป็นไปเป็นมาคือแนวใด มื้อวานนี้พวกเฮาก็ฮู้แล้วแหละ อะยะ มีหลายสิ่งหลายอย่างที่มันเกิดขึ้นอยู่ในช่วงที่น้องธิดาลาวมาเฮ็ดบุญมากระทำบุญเนาะ แล้วก็บ่คิดบ่ฝันว่าจะมีเรื่องที่เป็นตาน่าตื่นเต้นมันเกิดขึ้นมื้อนี้อีกแล้ว ก็คิดว่าตอนเช้าๆ พ่อภูก็คงจะพาลูกสาวเดินทางกลับแล้วล่ะ แต่ว่ามันบ่แม่นแนวนั้นเด้ มันบ่แม่นแนวนั้น ก็ยังอยู่ในวัดอยู่ในวาอยู่ ตื่นเช้าๆ นี่ทั้งสิทธิ์พีเคทั้งแม่เจี๊ยบก็มารอท่าพ่อภูอยู่ที่หน้าห้องพัก หลังจากนั้นก็เดินทางมาหาวัดใส่ชุดใส่เสื้อแบบปกติแบบสบายๆ ก็มีคนงอกคนงานมาเก็บข้าวเก็บของเก็บตอกเก็บเต็นท์ เพราะว่าทางงานวัดมันได้จบลงแล้ว ตั้งแต่มื้อวานนี่ตอนกลางคืนแล้วมันตื่นเช้ามาก็มันจบแล้ว ทั้งกรรมกรกรรมกรก็มาขนเอาเครื่องเอาของของเขาได้ โต๊ะตั้งเต็นท์นะ เพื่อเป็นการขับกล่อมความสนุกสนาน เพื่อเป็นการบ่ให้อ้ายน้องที่มาขนเอาข้าวเอาของอิดเมื่อย พ่อภูศรีวิไลก็เลยจับไมค์ขึ้นมาประกาศ พร้อมกับให้น้องธิดาลาวฮ้องเพลงเพลงหนึ่ง เพลงเพลงนั้นมีชื่อว่าหมดโจกโลดฟ้า แต่ว่าให้เปลี่ยนทำนองเสียงฮ้อง เปลี่ยนกันแบบสดๆ ท่านผู้ชมเอ้ย แบบสดๆ เลย แม่เพิ่งก็เอิ้นน้องธิดาลาวไปโอ้ลมกันเป็นการส่วนตัว แนะนำวรรคใด คำใดควรจะเปลี่ยน คำใดควรจะใช้แบบเก่า น้องธิดาลาวก็สับสนได๋ บ่พอเท่าใดดอก นาที 2 นาทีเท่านั้น เสียงเพลงก็เริ่มเปิดขึ้นเนาะ เสียงเพลงก็เริ่มเปิดขึ้น สรุปรวมแล้ว ธิดาลาวเฮ็ดได้ หรือว่าเฮ็ดบ่ได้ จำเนื้อได้หรือบ่ สมองเปลี่ยนเนื้อฮ้องทันหรือบ่เนาะ รายละเอียดให้ทุกคนไปชมคลิปนี้นำกัน ท่านผู้ชมเอ้ย ธิดาลาวก็งงๆ ไว้ โอ๊ย สิเปลี่ยนได้อยู่บ่ จำบ่ได้ คันว่าคนอายุแก่ส่ำเฮานี่ก็ สมองก็ค่อนข้างจะไว ไหวพริบไว แต่ว่าเด็กน้อยอายุส่ำนั้น มาเบิ่งว่าน้องจะเฮ็ดได้หรือบ่เฮ็ดได้ ให้ไปชมคลิปนี้นำกัน ใช้สัญญาณมันไม่อ่าน แม่จะเปิดซาวด์ผ่านไมค์ตัวนั้น มันก็จะเข้าเบาๆ แต่ว่าแม่จะเปิดเบิดโจกโลกฟ้า ให้หนูแก้ชื่อจากหลวงลุงอ๊อดเป็นชื่อ หลวงตาประการ หลวงตาประกรณ์ เมื่อจู โอ้ก็ พระครูโพสาภิวัฒน์ก็เป็น เปลี่ยนเป็นหลวงพ่อประกรณ์ หลวงพ่อประกรณ์ หลวงพ่อประกรณ์ปฏิบัติเพิ่นนี้บารมีเพิ่นหลาย ไปอยู่ไหนเพิ่นสิเย็นกายเย็นใจ ไปปรารถนาในสมปรารถนา ที่วัดถ้ำผาแดง เวลาร้องให้เอาวัดระฆังญี่ปุ่นออก ที่วัดถ้ำผาแดง มันเป็นยังไงก็ เดี๋ยวพ่อฝากพูด พ่อจะพูดก่อนนะ ให้แก้คำ ให้แก้ชื่อวัดกับชื่อคน เข้าใจนะ เข้าใจไป จากหลวงลุงอ๊อดน่ะ พระครูโพสาภิวัฒน์เป็นหลวงพ่อประกรณ์ สายสัญญาณบ่อ่าน โอเค จื่อได้ไหม นี่ไปติดกดซื้อไม่ออก มาธิดาลาวมานี่เลย เดี๋ยวพ่อพาลองไปเรื่อย สวัสดีครับ สวัสดีครับ เดี๋ยวมายืนตรงนี้ ยืนตรงนี้ บ่ อ่ะ ถ้าปล่อยแล้ว ถ้าพร้อมแล้วก็ปล่อยเลยนะ เดี๋ยวให้ธิดาลาวถือไมค์แล้วก็ประกาศตัวว่าเป็นใครนะ อ่ะ สวัสดีค่ะ น้องธิดาลาวศรีวิไล สวัสดีค่ะ อายุ 12 ปี มาจากค่ายพระครูศรีวิไลค่ะ อะไรเหยียบหมดแบต ไปเลยค่ะ ไม่เป็นไร เดินเลย เดินเลย เดิน ผู้ใดฟังอยู่ คันบ่เฮ็ดบุญบาปเด้อ บุย คือว่าจะ คันผู้ใดได้ยินแล้วบ่เฮ็ดบุญนี่แสดงว่าบาปอยู่ในใจหลายเติบอยู่เด้ แม่ คือว่าฉันเอาไป ถ้าสารภาพเอาน่ะสิไปไสแล้วนั่นน่ะ โอ้ เสียเงินมาเฮ็ดบุญสติ โอ้ ไปซะ อ่ะ ฟังเพลงนี้ครับ เบิดจุกโลกฟ้ากับน้องธิดาลาวครับ มันอาจจะบ่เห็นเต็มเนาะ ท่านผู้ชมอาจจะบ่เห็นเต็ม เพราะว่าหยัง เพราะว่าย้านติดลิขสิทธิ์แหน่ แต่ตามที่ข้อยเบิ่งคลิปที่สอง ท่านผู้ชม ข้อยเห็นแล้วคลิปที่สองนะ ซึ่งปรากฏว่าน้องธิดาลาวเฮ็ดบ่ได้แบบเต็มร้อย เพราะมันกะทันหันโพด คันกรณีว่าพิมพ์ใส่เจี้ย พิมพ์ใส่กระดาษ หรือว่าเขียนใส่กระดาษมาให้น้องอ่านไป วรรคใดจะเปลี่ยนวรรคใดนั้นให้เขียนตื่มใส่ น้องอาจจะเฮ็ดได้ดีกว่านี้ แต่ยังโชคดีเนาะ มีพ่อครูยืนคุม พ่อครูก็ยืนคุมลูกเพิ่น วรรคใดจะเปลี่ยน พ่อครูก็ซับซับซับใส่ ฮ้องไปแหน่ กักแหน่ ลื่นไหลแหน่ ท่านผู้ชม FC แฟนคลับ ตอนนี้นี่พายุเริ่มเข้า เริ่มตกปรอยๆ อยู่ทางบ้านเจบ่าวลาวแล้ว ก็หวังว่าอยู่ทางงานธิดาลาวอยู่ พ่อครูอยู่ ก็คงจะบ่มีอิหยังต่างๆ มาตกลงใส่นะท่านผู้ชม คงจะบ่มีพายุ แต่ว่าอยู่พี้ทั้งฟ้าฮ้อง ทั้งฝนตกเนาะ ทั้งอาจจะบ่มีหมากเห็บ เขตบ้านเจบ่าวลาวก็ขออย่าให้มีหมากเห็บซะทุกคนเอ้ย ก็เป็นห่วงอยู่ แต่ว่าก็บ่ย้านดอก ห่วงอยู่ ย้านอยู่ แต่ว่าเกียมแล้วล่ะ เกียมเป่า เกียมคอก เกียมค้อง สากเพลิงไว้เรียบร้อย มึงมาโลด สิไปเอากบใหม่ ท่านผู้ชมเอ้ย สะใจอีหลี ช่วง 2-3 มื้อนี่กินกบธรรมชาติ เหลือแล้วก็เอาถิ่มใส่บ่อกบ ที่ของเจบ่าวลาวเลี้ยงกบ เอากบพันธุ์เอามาเลี้ยงหั้นน่ะ ยังเหลืออยู่หั้น 10 ปลาย 20 โต ก็เอาถิ่มใส่นำกันหั้นแหละ มันมีไข่เต็มท้องหมด แต่ว่าบ่ฮู้วิธีเพาะพันธุ์ ท่านผู้ชม คันถ้า FC บ้านศรีวิไล FC ของน้องธิดาลาวฮู้วิธีเพาะพันธุ์กบเฮ็ดจั่งใด ก็แนะนำเจบ่าวลาวมาได้เด้อทุกคนเนาะ เอ้า สำหรับคลิปนี้ก็คิดว่าน่าจะเอาไว้เพียงส่ำนี้แหละ บอกข่าวป่าวประกาศ ส่วนจะได้เฮ็ดคลิปอ่านข่าว ก็เอาจนหลอกจนแลง ไฟฟ้าบ่มา สัญญาณก็บ่มี คลิปนี้ก็ลาท่านผู้ชมไปก่อนเนาะ สบายดี